아이유의 노래 복숭아가 실시간 차트에 떠오르고 있습니다. 아이유의 자작곡으로 아이유가 설리를 생각하며 만든 곡인데요. 현재 네티즌들은 복숭아를 들으며 설리를 애도하고 있습니다. 복숭아는 아이유가 지난 2012년 발매한 싱글 20살의 봄에 수록됐습니다. 아이유는 평소 설리와 절친했던 사이로 알려져 있는데요. 설리는 과거 한 예능 프로그램에 출연해 아이유가 내게 널 위한 곡이 나올 거야 라고 예고했는데 그게 바로 복숭아였다며 가사에 내 칭찬밖에 없더라 라고 말했습니다. 한편 팬들의 설리를 향한 추모 물결도 이어지고 있는데요. 포털사이트 실시간 검색어에는 설리 사랑해가 등장하기도 했습니다. 포털사이트 실시간 검색해서